ចាសសូមអរគុណដល់លោកជំទាវចំពោះប្រសាសន៍ដ៏មានតម្លៃនៅក្នុងកម្មវិធីរបស់យើងនៅក្នុងថ្ងៃនេះជាបន្តនេះខ្ញុំសូមគ្រប់អញ្ជើញលោកអុកញ៉ាវិជ្ជបណ្ឌិតគួចមេងលីដែលជាស្ថាបនិកនៃក្រុមហ៊ុនមេងលីជាគួចឡើងធ្វើបឋកថាទៅលើប្រធានបទតាស្ថាប័នរដ្ឋនិងវិស័យឯកជនត្រូវបង្កើតបរិយាកាសយ៉ាងម៉េចដើម្បីឲ្យមនុស្សម្នាក់ៗខ្លាយជាអ្នកដឹកនាំនេះខ្ញុំក៏សូមជម្រាបជូនផងដែរថាលោកអុកញ៉ាមានរយៈពេល20នាទីចាសសូមអរគុណត្រូវមានច្រើនមិនត្រូវព្រោះខ្ញុំមកតាំងពីម៉ោង6កន្លះនិយាយលេងអឺចំណុចច្រើនណាបើយើងនិយាយ topic ពិបាកដែរព្រោះខ្លីអូឥឡូវគេមាន timing ឲ្យទៀតបាទអឺនៅប្រទេសគេនីមួយៗគេមានភាពទលំទលាយបាទអរសូមគោរពតែគុណសូមគោរពនៅប្រទេសគេនីមួយៗគេមានភាពទលំទលាយគេចែកម្លេងគេបើកចំហគេផ្ដល់ឱកាសហើយគេបង្រៀនគេវឹកវើនគេចែកម្លេងគេណែនាំប៉ុន្តែដល់ពេលខ្ញុំមកស្រុកខ្មែរខ្ញុំមានអារម្មណ៍ថាវប្បធម៌ហ្នឹងគឺ0គឺចាប់ផ្ដើម0រៀនឡើងវិញអញ្ចឹងខ្ញុំមិនដឹងថាចាប់ពីណាទៅណាអញ្ចឹងខ្ញុំក៏មានអារម្មណ៍ថាมันអាចទៅរួចมันអាចធ្វើរួចតតែខ្លួនខ្ញុំផ្ទាល់ធ្វើអញ្ចឹងខ្ញុំចាប់ផ្ដើមបុគ្គលិកខ្ញុំចាប់ផ្ដើមដំបូងឆ្នាំ2005ខ្ញុំមាន5នាក់សិស្ស4នាក់ក្នុង2ឆ្នាំខ្ញុំមានបុគ្គលិកខ្ញុំផ្លេចបាត់ហើយតែមានសិស្ស10000នាក់ក្នុងរយៈពេល2ឆ្នាំ2 4នាក់ទៅ10000ហេតុអ្វីមិនមែនខ្ញុំពូកែទេដោយសារបុគ្គលិកខ្ញុំពូកែបុគ្គលិកខ្ញុំពូកែដោយសារខ្ញុំផ្ដល់ឱកាសខ្ញុំណែនាំខ្ញុំបណ្ដុះខ្ញុំប្រាប់ខ្ញុំត្រៀមខ្ញុំវឹកវើនហើយខ្ញុំឲ្យអនុសាសន៍ដែលមិនខ្លាចគេចេញមិនខ្លាចគេរត់មិនខ្លាចគេលួចមិនខ្លាចគេចេះប៉ុន្តែបន់ឲ្យតែគេលួចបន់ឲ្យគេចេះបន់ឲ្យគេរត់ពីព្រោះតែគេចេះហើយគេរត់ហើយគេនឹងបែកមេឃសាពុសាខាដូច្នេះនេះជាភ្នត់កណិតរបស់ខ្ញុំដែលខ្ញុំមានមកតាំងពីទូចហើយរស់នៅក្នុងសង្គមវប្បធម៌ចែកម្លែកដល់ពេលខ្ញុំមកស្រុកខ្មែរក្នុងឆ្នាំ2002ហ្នឹងខ្ញុំមានអារម្មណ៍ថាសែនពិបាកមិនធំអត់ចែកម្លែកទេបិទឲ្យលាក់ឲ្យលួចឲ្យបំផ្លាញដូច្នេះខ្ញុំមានអារម្មណ៍ថាជំនាន់ពលពតធ្វើឲ្យប្រជាពលរដ្ឋយើងបាត់ឧត្តមគតិភាពថ្លៃថ្នូរបញ្ញាញាណនៃការចែកម្លែកធ្វើបុណ្យធ្វើទានផ្លិចតែឥឡូវនេះសង្គមយើងកំពុងតកសាងឡើងមកកលៈទៅមកកលៈបណ្ដោះបញ្ញវន្តច្រើនបញ្ញវន្តច្រើនតិចខ្ញុំអត់ទាន់ដឹងទេតែខ្ញុំមានអារម្មណ៍ថាយុវបញ្ញវន្តកំពុងតែផុសផុលពោពេញដោយសក្តានុពលដែលអាចចូលរួមជួយប្រទេសជាតិបានអញ្ចឹងចំពោះក្រុមហ៊ុនក្តីស្ថាប័នរដ្ឋក្តីតើយើងបកអិយបតយ៉ាងម៉េចដើម្បីឲ្យបុគ្គលិកគ្រប់ផ្នែកនៅក្រោមអវតាររបស់យើងនឹងអាចខ្លាយទៅជាអ្នកដឹកនាំទី1កុំឲ្យតឹងតែងទី2បែបបត់តាមស្ថានភាពទី3ណាធ្វើខុសកុំស្ដីបន្ទោសប៉ុន្តែបង្រៀនដាស់តឿនហើយកុំបោះបង់គេឲ្យឱកាសគេឱកាសមានច្រើនហើយឱកាសមានច្រើនទៀតបើសិនយើងនៅតែឲ្យឱកាសគេមនុស្សយើងអត់ល្ងងមនុស្សយើងអត់ឆោតមនុស្សយើងអត់ថារហូតមិនដឹងអីសោះទេគឺប្រជាពលរដ្ឋនៅប្រទេសណាដោយប្រទេសណាគឺពូកែខ្លាំងចេះហ៊ានបើយើងឲ្យឱកាសគេហើយយើងបដិសគេហើយឲ្យគេចូលរួមចំណែកក្នុងការចេញមតិយោបល់អញ្ចឹងនៅក្នុងក្រុមហ៊ុននាមជាឯកជននៅស្រុកគេគេថាបើចង់ជោគជ័យក្នុងក្រុមហ៊ុនតើតែអ្នកធ្វើនឹងដឹងឮចូលរួមអញ្ចឹងគេហៅថាវិធីសាស្ត្រយីងហើយនឹងយ៉ាងមានន័យថាថៅកែមកចង្ហៀងបុកលឹមចង្ហៀងពាក់ព័ន្ធគ្នាទៅបានរឹតណាវារមួតអញ្ចឹងមានន័យថាបើថៅកែមានកំណត់ដាក់លើតុកសួរគុណចៅគុណចៅមានយោបល់លើកឡើងមកប្រាប់ថៅកែហើយដោះស្រាយគ្នារកចំណុចកណ្ដាលដែលនាំផលជោគជ័យហើយបើសិនជាយើងមិនបានចូលរួមទេគេចូលរួមខ្លួនគេហើយក៏នាំផលហ្នឹងចែកដន់វាមិនជោគជ័យក៏មិនមែនជារឿងខុសដែរដោយសារអ្វីលើលោកគេមិនហៅថា perfection មានខុសមានត្រូវ
สำคัญคือท่าพนอดกำหนดเกิดเธอนั้นคือจะรวมให้บากเกคำกิดคำเถอะสามกีเพียบเป็นเขามาแม้นเชียกับฮอได้เกมันเจตีโดยสาเกลักในสามเซมเซนน้อมอ้อยปราใจปนแต่เพียบปราใจมันแม้นเชียเพียบเกี่ยวกับท่าหนึ่งจังเปรียบไอ้เพียบปราใจคือจะเพียบในจกใจเรื่องมอมเชียงมนต์ติดจังมันจะจักกิตาเยธาเปโรบัวแต่เงือบปีโรบัวคือคลังเชียงอัตตอมเมโรบัวติดเตียนยังมือกรมพนากระดาอ้อยทัวก้าเกมันอ้อยเมียนบกุลเล็กได้ตีมวยเทินเอาบัวจรามปีเตจะเชิงจรามปีปนใต้ก็เกมันอ้อยบกุลเล็กในกลางนางอยู่ปีไหนหายบุกเลยกลายยังไอ้ดังในสถาบันคละคือเหมือนได้โดตีโดยสาอัดมีนปปอนไอ้โดปัญไตสถาบันคละโดยังยอมนะพี่ผัวเธอแต่โดโดยึกเจงยึกมันโดซะในกลายสัตวิธีสักบำพลายตั้งสถาบันตั้งอนาคตบุกกลจังเกอออยนะโดยเมย์จังทมทวดปูลุดลัวรอฮอดต่อแต่ลัวรอรอให้การีรีให้โรยมาไว้ได้งอจังขมิ้นดูขณีได้รีลุดลัวทมทมทมต่อไปจัดเตยตรมตรมตรมกาวกาวกาวให้บอกปู่ก็มาเตียบไว้ได้โดยซาตังไปอังยังก็เละจะเกี่ยยังก็สาวจะกงยังก็ตุนโดยฉะนั้นให้แกเอาวิวัฒน์นองเลอโลนี่แกเอายังวิวัฒน์นะบ่าปัญไตอันนั้นยังยังปีสามัญจูเตยปัญไตบ่จ้องไอ้บุกคนเลิกยังโจกใจตีมวยยังพอดอกาวกเวินนายน้อมปันโตนจำเนตดังปันไทม์ละโหดจังบันสกเกกี่ยวตา continue education ปันโตนักการศึกษาปันโตนักการศึกษาโดยสายยื่นไอ้หาเกมาปันโตนจินเย็นในยังขวากาดยื่นไอ้ปันจุนเกเตอร์เวิร์กช็อปให้สกหาฉลาดในจินเย็นเกมีนได้ยื่นมันบ้านปันโตเกอันนั้นมวยปันโตปัจจัยเกเตปนรอบเพียบตนเนตโนงพิสานตนพลนจำเนตดังตูเติงมีนโนนาเจออเตเลโลกนี่นะสำคัญคือท้ายังเอาอากาศเกเจอดให้เกมีนอากาศเจอดบ่ยังเอาอากาศเกเจเกนึงเจกรมหุ่นยังนึงหลุดลัวนะปีผัวนาเจกรมรอและจำเนตนะนาเจโจเจแต่อูดมนุษย์จังใจเอาเกดังอาจจะน้อยนี่ให้บรรทุกเอายื่นเจตเตอร์มกเทียดริจมรานก็ปันใต้บัสเซนไปจับบอลเพียบปีมุนนะคือเขยิมเมาสกมายเขยิมอัดตัวบานกาใจจับในทั้งตีจังเขยิมบานในยีบังการเปียท้ากลมและจับในกลมแตกกลมนัดบานเนะกึศมันดอลกลมเทอร์เนะเจ้ามันเสียดให้มันเย็นการน้อมโอเคปราใจจมูกยื่นมีในท้าโจรวมใจจำแน่หาโจรวมผมพอลอยเกิดดังมูเตียพองได้ดอกบุกกระเลิกยื่นเอาเมียนเพียมคลาหานนะบ่ามวยคือยื่นตะตีมวยคือท่าคลาหานตัวตะเกิดดังกิเธอไอคลาหานตัวปุ๊บปีโจสมอลพูมนะจังบันยื่นกรมหุ่นกระได้หรือท่าสถาบันนากระได้ยื่นเกี่ยวหาแต่เซตเกี่ยวหาแต่เซตมิชชั่นโกมนองบอกยื่นตายังจังเธอไอ้นะมิชชั่นยังจังปนดอสทามันไอ้โจ๊กเจยังจังโรเซียไอ้มีนยังจังเธอทอมทอดยังจังเธอไอ้เมียนโกนอ่ะเพียบยังโจ๊ปะมันไอ้จานยังจังไอ้กีโจ๊กเจนยังประกาศมิชชั่นยังไอ้จุบะหายมูที่พองได้ดำใบประกาศเติมมันยังเติร์โรบุกเลิกเกี่ยวกับตาดิเวอร์ซิฟายมันแม่นี่น่ะเจ๊ทางออตี้คำเนี้ยโดยกายโดยชมาแล้วเว้ยก็มันเอาเมียนะลงตังอ้อได้เอาเมียนะดังนอมตีก็เอาเมียนะเจ๊นักกระดาเนี่ยออนเนี่ยมีนเนี่ยกรอเนี่ยปูกายนักซอยจีเครื่องเกลือมวยเธอเอาหมาโฮมนั่งฉันงจีสถาบันมวยนั่งเธอจีโกนประเตมวยมันจังมีในท้าก็เอาปากกาดมันนุ่ดแต่เมียนจมเนียงเขาคอกนี่สมใบจัดสถาบันเขาเมียนปีเอดอจีตังอ้อเนี่ยนาไม้เนี่ยดำซูนเนี่ยเธอเชื่อเนี่ยสนน้องเนี่ยจูจูลูกครูโรงเรียนศาสตราจารย์ปรักษาในเย่ต้องคือทำหมอนปอนบุญโรยเนี่ยบุกหลักย่อมคือจำเนียงชรานข้อข้อเนี่ยจังมีในท่า
กรมพลทางมูนั่งยังไอทวไอกับมาเนี่ยมาฮบก็ยังเหมียนจองเพลขนมมาจองเพลยังเป็นขบมกบ่าข้างลวดมาดก็ยังเหมียนคนจองเพลกรมพลนักยมสลากยังเหมียนดอแต่ใบติดหนับหางจังจองมาฮบไอก็เหมียนเลยกาแฟเหมียนดับปีหางจองพักมาหน้าก็เหมียนเลยมินิมาดเหมียนแบบเปิลจองติงไอ้ครั้งสลาเมียนต่างอ๋อบุ๊กสโตร์เมียนใบจองโรจะเพลนากับบานนะลานเมียนมารอยเกลื่องจองจิตนาเตสิจอตนาดุบเซนาดมอนนาบานหายเมียนสับต่างกรรมเมียนครบมกต่างอ๋อได้ท่ามันไออัดบานจองเธอเพลิงเพลิงจองเธอลู่ลู่จองกลมนู่กลมนู่บ่าจองดีเย่ท่าจองจบไอ้เจงหนึ่งอันนั้นบางเกี่ยหายท่ากรมหุ่นโปเป็นดอยไดเวอร์ซิตี้จะน้อยนี้ให้ทัวร์อย่าง rich in skill rich in culture rich in knowledge ต้องอ่อนนั่งวิจัยมันเล็กด้วยปิมปองไวตาไวเมาวิบกอเอยาบอดออยรัวรัวเวงหาดูชนะให้บางเช่นยัยท้าเตียบนะคืออกปูนนะคือเตียบนะเตียบนะคือสำคัญนะให้แจ้นะเมนในนะเมนในท้าอกปูนนะเจ็บปนากระดาวก็เถอะเจ็บทั่วกายจะมวยหนักเตี้ยเถอะเจ็บดักลุ่นนะปีผัวบ่อยังปัวแต่ไอ้ดาวจะปุ๊กอยู่ฝั่งพเนจรจนลงดามเชื่อเตี้ยนะสำคัญนะปีผัวต่ออดบองอ่ะนาไม่อดบองเส้นสกอดมีเนี่ยมือคอตรียมสวากรมเพียวอันนั้นก็ยังปราใจขนมกรมหนหายเจ็บนะเมียในนะขนมสถาบันเธอเมียหนักดังน้อมหนักโยชานดำใบเจียมเมดักนอมมุ้ยดอลมาฮัจตาโกกาเมืองมัดมอดจัดเจียนลิดเดอร์ไฮลิดเดอร์คือมีในท้าเมาส์ซอหนิยมเจ้งสวากุมโจสวากุมรัวเรียมีนกำลังสบายจัดไฮมีในท้าทเวอออยบกกว่าเลิกนั่งมีอารมณ์ท่ามผมปลเมียนอารมณ์ท่าสบายมีอารมณ์ท่าเปลิมแล้วจังมาทเวกาทเวดังดอมมองเตียนให้ดอมมองมันตอนจังจังเจ็ดให้ไงอ่ะติดกับเธอแต่เมาชมใบแต่ไงฮอลิเดย์กับเธอเมาเมาดอยมันประคำเมาดอยตึกจัดเมาดอยสบายเมาดอยโป้ปิ้งเอกถึกอันนั้นเกี่ยปองกาปะยาบามปะยากามุ้ยกี่ห้าวท่ารู้รู้เวิร์กบ้าบาดจังตาหน้าไอเธอบานอดทเวบ้านตัวแต่ยังกิมเมนท่า cohesive environment cohesive environment บางยังยี่มอกกิท่าเปี่ย cohesive นั่งเมนท่าปะยาคากะไลบุกลึกเมดักน้อมกุนเจ้าไอเวติกากะไลกุยกะไลทเวกาปะยาคามันเส้นเจาะมุกมอดพิวยี่ต้องอ่อนนั่งวีเมนอารมท่าเจี๊ยบเตะมวยโดยเมนสันดับทนอปโปเป็นโดยเพียบเกาะกระไดตาเธอบ้านน่ะบ้านอาศัยแต่เลินเนี่ยดักน้อมจังเกี่ยหายดันดักดักน้อม lead by doing บ่ยัง lead by doing มีในท่าเฟื่อบังหายกลมไปเชียเกี่ยหายยังเกี่ยหายแต่เมตอบโจยังโจมนเกี่ยเหมือนโจหายยังเนื้อโจเลยกุยเลยเส้นเอาคนจ่ายโจได้บ่ได้ขึ้นสำรามเขียมเอาเรื่อยนะบ่เส้นเชียเต้เขียมโยเจงต้องอ่อนนี่ก็หาแต่ lead by doing อากาศไล่นั่งห้อยเธอไอ้บุกเลิกยังไม่รำทายังมันแมนเชียมันนึกดักกรังมันนึกมันนายก็มันนึก leader อ่อจ้าดิยังมันนึกมันนี้ซ้ำมันยังเกยได้รู้นึกน้องสังคมให้ไอ้ยำจุลพักอย่างมวยคนใจบ้านปัญไตคือยังไม่รำทามันดังไหมโดยเฉพาะหาใบในศอกมายังวิมีนใบแจกถนัดจะเอาไปเติมไอ้เก่าให้บัตรนักจามไปเตอร์เวทันนี้ช่วงการจ้องใจยามไอ้บ้านยามที่แต่มันไอ้ไอ้คุยแต่มองเตอร์ให้สกัดหนักคุยยืมมันเขียวเตอร์มือมกคลักคลักใครยืมมือกินช่วงนั้นท่าอัดดีอังเกรียงยมเป๊ะเอาทอมมาด่านะอัดดังต่ออังเกรียดีโจม้าคือโจงคุยพักกาแฟมือขี้มันเปะให้บัตรเซนจะด่าโจหางนาวินที่ยุบลบไอ้คุยมือขี้อัดใบจังคุยแต่ไอ้ไอ้กาวที่ให้บัตรจำปาวรับปอนเมินดอลลาร์ตัวนั่นทอมมัดแพะน่าอดมันกาที่ปาวตัวโกนเจ้ายังชายจะเลิกโกนเจ้ายังได้จะก่อไว้ก่อชะนังจินจำกรมหุ่นยังอ่อยทอมทอดนั่นไงสบายโฮเฮียเจียงยังโยแต่เจ้าแต่เลิกอดน่าอดมันกาชายเลิกอดมันกาให้ปังเปะให้จำเปะให้มันเอาไอ้กลมยังเตียนโดยฉะนั้นให้มันดังให้ไว้ยืนช่วยอาสังคมไอพอมหนึ่งนะ
ยังโจชัดอาสังคมไอ้ออบหนึ่งนะจองบ้านปะจองบ้านทอดจองบ้านจวบจองบ้านชิดสัตแต่อดบ้านกามาเรียลก็เกมมันเอาเยี่ยงนะมุกก็เกมมือยังมันจอมจังยังก็ท่ายังเต้าแต่โดวับปะทอนอะไรเฉินติ่งปนใต้จีเมย์ฮะโดยเนี่ยมีจังปีกับบ้านเยี่ยงยังเธอจะบ้านใจกลางเงี่ยจะบ้านล้อให้เมย์นะเธอไอ้โกนะเธอไอ้โกนะบางใจไม่ไอ้ไม่อ่อยตามจำนีอย่าบอกเกย์หายบางเกย์เธอละอ้อเลือกตึกเจ็ดเกย์โปรโมทเกย์ฮะพอดอลบันไดซาเกย์ปนตายก็เบาเกย์พระนะสกมัยโจชัดอาบแอมหรือลุยนะให้จองขอยโดยตุยขดเกย์จังคืออักกรอนนะกาดักนอมเจ็บบอระสดกาสลังเจ็บบอระสดการรอบอ่านจิบอร์สันอาเพียบบอร์สันนั่งโรมันบานเต้ตัวแต่เวจังปีกะเอาแบบดงให้จังปีอารัมให้จังปีตักพนัยตักตัวสนามวิสัยตามวิสัยพนัยยื่นนะยื่นเมื่อเต้าคือเมียนตักดอมเมื่อเต้าไปจังตักสนายเมื่อเต้ากู้อาสลายเมื่อเต้าเมตตาถออานัตอาโสมนะเจ้าช่วยเกเจ้าประดอกประนัยเลเกเจ้าสลายเกต้องอ่านนั่งคืออ่านไอ้มังคุยกับหลายบานที่วิจิตรซาเทียบบอมมันนึกให้ซาเทียบบอมมันนึกว่ากว่าละอ้ออาศัยลูกกาศักษาเรียนสูตรให้ศักษาเรียนสูตรในสกมายยื่นยมมันนั่งถากกว่าละอ้อยมท่าละอ้อมาชมจ้อปนท้ายมาร้อยมาพายดีกรีเครดิตเกย์มาแมนเรียนบัชเลอร์ครั้งbusiness คือ business ทั้งอ้อมีในสอดทั้งเต้ครับบางยังเรียน business ทั้งข้าง engineer ทั้งอ้อเต้เกอเอายังเรียนถนัดปีใบถนัดข้างเกอเอาตาชีวิตศาสตร์นะชีวิตศาสตร์ทั้งเมียนวิจิตรศาสตร์นะเมียนวิจิตรชีวะตัวเกอเอา biology ชีวะวิจิตรเมียนรูปวิจิตรเมียนธรรมชาติวิจิตรเมียนกำหนดวิจิตรเมียนเคมีวิจิตรต่างอ้อนักเกี่ยวเท่าชีวิตมาสักนะหายไปตอนเกี่ยวเอายังเรียนแต่มนุษย์สักหายเกี่ยวเอายังเรียนปีสังคมมาสักสังคมมาสักหายเกี่ยวเอายังเรียนปีไฟน์อาร์ตให้เกี่ยวเอายังเรียนปีลิเบอรัลอาร์ตต่างอ้อโบโจคนี้เมาส์วิ่งจีรีควายเมนต์บานไซส์สับเครดิตจบมาไปสับเตี้ยเถื่อนไปสับเตี้ยเกี่ยวเอายังเรียนเปียกกระดาษเตี้ยมันแมนเครดิตเดียวยังเมเจอร์ดิเกอเอายังแต่เอเล็กติวเรียนไอ้เกอเรียนจำเนียงหน้าเดียวยังโจชัดมีในทางจิตศาสตร์ psychology human development การอภิวัตทุนมนุษย์การลุลโลการเกิด cognitive psychology psychiatry behavior นะต้องอ้อนั่งก็ทัวเอายังยลปี soft skill เธอเอายังมนุษย์มนีได้เจ๊เกิดเจ๊ทลังทลายเจ๊ยลเจ๊ยลเจ๊ต้องดั่งมือคอตรายจังจำเนียนเปิดประกวดเกอเอายังโยแต่ไซส์สับกระดิเต้นะพี่ผู้จะสไตล์เลอโลกอินท้าจำเนะเปิดประกวดแต่ดับรำเพริ่ยผู้อาวัยยังเจจองบานละอขนมสกุลตักนอมเกนั่นคือแปดสับรำเพริ่ยบนใต้ไปสับรำเป็นนาเมาบานเอ้ยประเทศละอัดมินปัดดองของเนาะบ่าฮัลโหลเนื้อประเทศขมายังคังกระทรวงเอาพร้อมกดโยจะตกหนักเหมือนแต่นะให้ตั้งเป็นดาวมอกดสบโอมโอยูคันในอมโอยูคังกับซูในประเทศนี้โยโยจุดนี้นี่อยู่นะโยมาดับใบประดอสลายยังในสกมายยมสาวสไตล์ใดกำหนดละอ้ออันดีวอดมันบานละอ้อพิพัวกรรมวิธีกะละทั้งไงยอดไอออมแต่ปะปนนังกอแต่ปะปนนังยอดคลังไปแบบใบให้แบบยอดอโจเตนะตัวแต่จองเจ๊ให้จองบังเรียนยอดไทม์ที่ตัวแต่กรรมที่เป็นมวยทั้งไงให้เขาในยีตั้งปีชั่นน้ำตีมวยแล้วหดชั่นน้ำเด็กปีกรรมในที่มวยทั้งไงบางยังเรียนตอนเกย์พวกเกย์เรียนมวยทั้งไงบางในแต่ลมแต่เลี้ยจังจองอมโอยูตั้งปีสองนามากระดาวยอดอัดโจเต้พวกกะลาไงเอาไม่ยอดเต้นะบางกะลาอ้อมเป็นอ้อให้เป็นท้ายเชียร์สัญญาล้อเป็นเจ้าท้ากระทรวงรีดอนทาไปบ้ากำปองแต่โยจะตกได้ให้ไงมดยมลือปอเมนท้ากำปองเกี่ยหายตาสะละบ้องในกาปันดอปดาออยบานปีมุดไงในขณะคลาจังนะบ้าจังยมสบายเจ็ดในจุดนองหนึ่งมูดิพองได้เ
kê hào thà ở dương chế communicate effectively chị mê đắc nôm tình nét thân ông mùi con cháu mê khá là như thế mắt hay đá bắt hay thừa con cháu ế bà xu thì bây giờ mà có cho mê này thầm mê nhờ còn dễ thầm mê nhờ ọt hiên xu hay ọt hiên chó tiết hay ọt hiên thơ tiết trong khối mình đang thơ mê làm bá miên tạo ọt thơ thì thơ khổ à năng hay tình mẹ thầm nông rất ưa thơ ơi mà nữ tư nơi chùm nét đăng hay khăn nơi ở rõm đầy mê nâng chư bà đê bà đá mình bác ở dưỡng đăng ôn pro nè thôi anh che dù anh ấy đã ăn cho hay bây giờ ở kế pi co đo kho ba đo có tôi chụp bôn máu ở đo chậm ót thao ấy đang đay cay ấy đang mò tê nè kế chỉ côn dương kế chỉ ôn dương kế chỉ bột lợn dương bật đo kì nè non kì bắp kì ở rupa môn kì cùng cay chỉ che mà anh nâng kì hơi tha ở communicate effectively hơi ở feedback nè cay thơ hơi ở thơ vận tải ở khu vực đã ở con mưa thơ tiệt anh à, mà muốn ngày cặp chặt thì mới tới ở chợ ba mà đo đánh sân việc thơ ở mà lúc à có hot chim ní bỏ cuột và chén khát thôn thêm mà lúc bay lìa tiền hãy trao luôn ai ở thạm bị cả chẳng kể ao tha delegate ở trong tới give feedback ở trong tới hãy celebrate nấu bê để dẫn chuột chạy ban sự mặt đập poly môi tăng ở năng việc positive reinforcement thôi ở dương miền tất chất khách khám thèm tiệt hai mùa tiệp phong đái dương chìa mê đặng nộm cũng đau cả hai cũng mua máu cũng rực cũng ưa cũng tiếc tóc cũng bà hai thơ ban ấy ở miền nào thơ ban này to đại dương khám chìa dương thơ phù mất cái hạ tà mà nu miền ở vây tràn đái mình ai tục bàn ná bà mùa tiệp phong đái bình đốt bột lợi dương ở miền tận nẹt tận nông là o thôi ca khi ông tan tận dây thá cầm ở miền prom đàn miền dây thá phát đi bắt tham mong ni unit nu center ni office nu art quality anh đang còn để cái ban chạy nghe đầm bay ở chui mơ khnề tê nè đôi sao mà tốt như vậy xong bay phải chia chun lơ lộ còn miền prah mơ mình ở đây chăm ban sao mà tốt như vậy thá cái chạy prah mơ nè miền bà la bà Giêsu bà Islam ấy bà bà Phật ấy chẳng trách nên mơ bà mệt ở thế lâu lâu chẳng cầm hôn gần đằng này mệt ở thế kỳ trái đi bà tầm mong này mơ có bàn tay mà men thai dương chăm ta cắp chặt nè thế phần này đi phần này được ở thế miền này thạc ấy cả thơ đâu không cầm hôn ta dương ta mùi nè cầm ói bồm đàn trong miền này chẳng mùi tiếp phong đài kê hai tha bần đốc bố cử lực ở chết này ha cầm hôn kê tham bạn đọc bà chia chân ở chết này chết bà tế na để chết này chết chết nâng rung rường chân bà nơi bà tế thay nơi bà tế hàm rích nơi bà tế một chủ luôn xong bà tập bì xa bò tế ha kê mà nào riêng tế nãy chân riêng riêng cao mau ná kê áo dương riêng bì xa khmai khmai ở chân ơ xong tôi thay thay ở chân xong bà tập câu cái ở đầu đài bà tế tập miên xa ha chết chết nâng cư miên à nà cột tà cả ná hay men ta sọc mai vẫn ắt miên sai ha chết tê còn đã chết vẫn ắt toàn ban miên đã sai ha bạt con cháu chân tới sình con cháu Việt Nam tới sình con cháu Thái tới sình con cháu phía tích ngay đại gia tới con nã cro thơ dễ là em làm tới hay con nã nam miền biên liệp bẹ đam mới tới phật phật xong bây tập tét luôn anh ti con anh à kia con anh có mình hiền phòng ắt toàn đằng thả nít chip tét luôn anh nhóm chim mà chặt tay nít nhóm chỉ chôn chết khmai chiếm khmai can ở đàn đầy khmai nhóm kê màu chỗ tật đầy khi ông thấy cái cờ rút khi ông mến khi ông tật khi ông bầm ra gần chắc cái tê à nâng to tài dương nghệ bằng đọc tăng bị bốc lực dương sơ dương con cháu dương ôi chết mà chạc cá thua chi mà chạp tía phiếp thầy thân ô sẽ lanh xin ai hà chết hơi nâng đó là nà cột ai bà tê dương cùng chăm nâng nà kê mà chú dương khâm miên tê ná khâm miên tê bà hãy đặt nòm kê cùng bác sĩ bàn, cùng phây, cùng chào lao, cùng sloan sloan, cùng slut. Thơ ấy cả đáo ấy cứ mà chạc ca, bà hiên tha, hiên thử, bà khóc, hiên sông tục. Hai cái tha đọc cùng lệ với nhé. Bà chê, bà ra bịa chẳng là cùng thơ tam. Tờ dương hiên sẽ đây kê khóc á, hay trong khối dương khu này thay dương khóc á. Dương sông tốt ta, bà ổn.
hay bà ai một cái tiền mà sao mà nhắc nhom khăn thì bây giờ phải bị trà nào vậy không ai dễ thấu á tam bớt nhom khó nhom sông tô nát bà hay thơ và thái tiền ở quân trần you have to acknowledge your mistake you cannot be perfect perfection is a way to failure no one act for perfect ban tê giờ nát bà hay mùi tiết kia hay ta ở foster social communication ở trên bên tận tận ông kia hay ở tới cầm hôn khát đá tới bà cứ ưa chê hay bà mê đậu non lồi chê hay bà sân tóc sân là sóc cưng chê anh nam ai ở tới cầm hôn nơi sọc kê sân là sóc có ca chỉ mối mê office cả bàn mê office có bà nhắm bay chỉ mối bò nam ai cả bàn cái hai kia tới bên ta mau cho mua chẳng bằng cả lại không sân là sóc co lục cụ anh nam mai co nẹt cổ rủ nè hai cụ có thở tay nhầm đạp bột cả lực có chết chui canh cả bột cụ tới vinh tới mau cứ ta xa mà kỳ kia ở miên tầm nẹt tầm nô mình bàn chai bạ bùa nè hai dương ở tê dương ru nơi không sừng cung thành nặng này dùng bạ bùa này dùng chi chuan này dùng miên cạn lôi này dùng anh năng hay này dùng bẩm phai chiết này dùng bà ra chạy nè được chứ nhé nhóm sừng cơm tháp ôn bà chọn đặc nom kế hay thơ ở vị chia chôn chia mê đặc nom kế á tua tại dương bạc chầm ho bẹt đồng nè bạc chầm ho bẹt đồng ở từ lùm từ liêi nè welcome ở kỳ châu và đó hoa che ở kỳ chanh cùng cay lẽ chầm nét tre cầm nét kết tầm nè ai hai mình ao kế từ mục bố của lớn nhóm chanh đang phẩm mán một lần chanh sẽ đọc pi năm lần đọc cho năm làng lư hơi trên tới ở toa miền là cò mui sét ta mà hà sét thầy sét ba cầm hồn mê đực nòm lan trên chỗ mê lụa baby outlet 100 sọc mai thom trường kỳ mê lụa chi 100 sọc mai sét trên tới sét ta nẹ miền tới chi mà hà sét thầy bình top kỹ phơ vô chất tốc đã khất khăm opi cả năng cai chất che miền tăng phẩm mán bật đọc kỹ tư dương bờ riêng kỳ mui dương chết luôn đập dương bà riêng cái đập dương chết luôn anh mà rồi anh nâng cái hào ta exponential growth mình nói tha hôm nay đây hào ta mấy exponential này khu quật chế cầm nhật về chế bài quật vô lại mình nói tha pi con nâng pi lớ bà buôn con nâng buôn lớ chẳng mến buôn con buôn ấy buôn nâng buôn đỏ bà anh nâng cái hào exponential growth thơ đặng nòm cái to tại dương chết bằng cách sa mặt tập hồ exponential growth đời xa dương phát đó exponential love ná bàn dương growth bàn mùi tiếp phong đáy bà xin đọc bế ở khiêm đăng phong ná bà nhầm sao mán xong phần tí tiết đó ở con trang ạ tìm ờ xong xong mán thì phèm tí mán tí ở khiêm đăng ná phàm này tí tiết đó ok bạn ờ อาซาจูบจมคณีอาซาสนสนาคณีอาซาประจุมรับอับในสกรรมแบบเพียบแต่ยังบานเธออาซาเมาเลิกลางเมาโรกอะไรอวิชมีนวิชมีนให้อาซาเลิกสตูเตสมาคณีออบออซาโตเนคอมให้เธอไอกระดอยมีนประวัติตกดะสูบัวกัตราสูบัวบานใจกลางเงสูบัวให้รบายการตามตนักรมสรุปบัวกมเอามีนกี่หายท่า backstabbing ไว้ป่าหาคณีให้ควายกับนัดคณีกักงคณีปะก็เอยาบัดปะยากะดอสวากุมในยมบานกรมหุ่นนั้นคือจกใจให้ยังไอ้ดังโจดาวับบุกเล็กนั้นคือรูดเวิร์กสอสไรหรือก็มุกมัวเมาก็ดาวก็หายก็มัวก็เมาหายอ้าวมันอ้าวข้าวมันข้าวหายโจเตอร์ดอยสเตรสท็อกซิกมัวเมายังดังกลายสถาบันนะด้วยกลายห้างกับเตียวมัวยังโอ้ยไม่ได้ท่าย่อมดักเพียวว่ารู้เรียวบุญเชิญก้อยมีเชิญก้อยหายโจตะกดาวลื่นๆที่บ้างหายมากดจำอันนั่งหายกี่ท่าไอ้เป็นมกไวไปกล่าวไอ้เป็นไวไปกล่าวให้ไวในซาเทียนน่ะเตียนบาทเกี่ยมันเอาเทิงจังตีนะบองเชิงกุยนะยังกรบเหนียวขมุยนะโยตัดตายมาปั้นจุนหลกปูยังเย็บไปซาไทยชโนจมุยปะโอนโต
อันนั้นบางทีหาท่ามนุษย์โยดังปีการกรุบกรองกวาดจะดูตึกมันปังคำอาเลียดได้กันเมาปูนเจอภาษาใต้ดอยมันบอกแก้กรุกเลยไงกลายเกเคยเกเมียนจัดมันปรองเงยเกเมามาดองเตียนให้เกมันเจ้ามันเสียดเกย้ำให้ดัดทิพย์อ่อยจานโดยเฉพาะเฮ้ยต่างอ่อนนี่คือสำคัญนะให้เกียรติฮาลีดเดอร์นะเกี่ยวยังเรียงลุนเองยังสกมายลังลีดเดอร์วับกระทาเองอ่อจ้ามันนึกยังอะต่อต่อโจพโนกันในเธอเรียนได้นะเรียนอาจจะจับตีให้เรียนจริงเก๊กลมังกุยที่หนึ่งปีลีดเดอร์ชิพเรียนปีสังคมสามัญการลุล่วงบอมมันนึกการคอมพลายน์บอมนี่มโนเจนาสไนฮาตำเนะตำโนปิตูตอทมกับเป็กกับปอกกับปิงกับปองต้องอ่อนนั่งเธอเอาเยื่อทมโดยปีปองจังนะต้องอ่อนนั่งเกี่ยหายทางการเรียนโซตามบัลลัมโลกตามเกี่ยหายทางโนวตามทฤษฎีตามอัตบอทตามเหมือนเรื่องหายยังอัตเตสกมาเรียนแต่ตามลีดเดอร์ชิพได้ทางเกี่ยกับปีเพสมาหมอบเย่เอายังสนับให้ชมสมโตอันนี้ชีวิตที่ซับผมพองพอกเมงอ่อยขาดไปอดไงอ่ะตึ๊ดเนี่ยตะจุยจ้าจ้าจะเรียตะมือขมวยขมวยในเตียตะดำใบนอมะปาดาเลงตะมือกลายกบมากบเปรียให้จูบจุมเยตาวิอดนอมเรียมพองพอตะเวิร์กช็อปลีดเดอร์ชิพลีดเดอร์ชิพอินเตอร์เพรเนียร์เหมือนตอนรู้ปะเลยบีกบ้าป้องอินเตอร์เพรเนียร์ก่อนต่อสันดาไอโฟนออนไลน์มวยลวกอาร์พีบีซีโอดาวไปจมใจเลยอ๋อให้ขมักเกบัดครูน้องสังคมเอาไว้ยังกูประดอสไอเกเรียนเรียนให้เธอกล้าเรียนเธอกล้าเปตันเน่วอลเลนทีเวิร์กสตาร์ดีโจรุมของสังคมสหกาช่วยบอสสำรามช่วยเมื่อเลิกตกดักจัดตุ่มในขนมสังคมนะแต่เมื่อเปย์ได้ยังอัดเตะอัดเลยคือท่าบาร์นายอัดโจขนมนี้คือนายปะประชังมีปะอุตังปะเสาเมิงไอ้ยังเตอร์เธอออกเมิงคือท่ามาไงมาไงให้เรียนให้ดับไปมาไงมาไงบุญดับเนี่ยมาไงบุญเนี่ยหัวปอนเนี่ยมองกุยซอมนัดดับไปเลยครูยุติศาสตร์ไม่ไอ้ไม่ให้มันเพียงวับดักของเฟซบุ๊กให้การเวิร์กช็อปวับนั่นแกหาทายโยนละเงือมองดักนอมน่ะเพลิดดับไปบริเวณน่ะโจจัดเชื้อให้มันแจโยจมเนี่ยนั่งคลายคล้ายแต่จีจ้อนเนี่ยละงงแถมเตียนโดยฉะนั้นหาเกมันเอาเทินจังเต้นะกลมอาตอนโยสไฟมาปัดต้มให้กลมอาตอนปังคำโอเคเบะอันนั้นอาศัยจะเลยเนี่ยนะเนี่ยดักนอมเนี่ยเนี่ยดักนอมจมนู่นในตามสังฆาสลาตามเวิร์กช็อปตามไอ้ยังปะหงก็เอาแต่เรียนปะหงก็เอาแต่ทเวก้าวอลเลนเทียร์แม่ปะหงก็เอามาคุยสตับหลังวอลเป็นครูนให้ตักฮอลให้จองเธอเมียนมันได้ตอนไม่จันเนี่ยดักนอมติมันนั้นทักเกย์กรุ๊งไหมเออมันเอมไหมอ้อชาติไหมออดดิทไหมฟินแลนเชียลรีวิวไหมการสัมผัสโยจังไหมการจูไหมจอจาไหมดักนอมเกย์ไหมนายนอมบุกเลยอัดกังอ้อเจโร่ให้จองเธอเมียนจองเธอดักนอมจองบังเรียนเกย์อันนั่งเมาปีบุกกลมาจนนู้นนั่งสังคมเยอะเนี่ยแบบปลปะยากะจังบางอย่างแผลท้าไม่ดักนอมปลแบบอยากกะกลมอ้อยน้อมขมิงคอยน้อมขมิงเรียนน้อมขมิงเฟื่อน้อมขมิงโจรมสังคมสลายไม่เอื้อดาวเล้งผมมวยพะโอนดักได้เยตาเตยจูนกอดไปซาก็เตี้ยวให้เตยวัดเตยว่าเตยมวยขมิงกลมเปรียไอ้จังอัดเตอาเลยกลมรีในย่อมอาธมาในย่อมจังเอียจอในย่อมให้มุกหมดในย่อมอ๋อจองคอยนอมในจังกุยยมบัดขนองปิภพกุลดอยซาปราใจนึ่งคำปีมาจังเรื่องจราณะได้ทากูแต่งเย่ปันใต้บันเย่เย่มันอ๋อเต้ให้บันเย่เต้าเวียปะตะกิ้งนึ่งสักกรรมแบบเพียบมาจนนู่นได้เนตดักนอมยังในขนองตามสังคมไอกระชนเกปงเทอร์ตมเวอร์ละอ๋อเจตนาเกราะนะผมพ่อผมพ่อเธอเอาขมิ้นสกมายโปปิงดาวิเกี่ยวกับทำนูด
นะดูชนะฮาร์ดชมปีบาจันนะชมสังคมแต่ซาชมลางยีมาดองดองชมอดจองยีมปีโจกใจชมอดจองยีมปีคามเบียนตีชมจีบแปดให้จุ่มเนียงค้างสกปรกซาเทียนนะเตียดMD plus Master Public Health ชัวร์ฮาร์ดไว้มันผมฮาร์ดชมยีในกาไทยตัวมักบาสบูนนะกับออยมาฮาริกนะบาการเมืองไทยตัวมักกอมเปียจีวัดน่ะเมมุนนังเรียบกาเถอะเตรียมครูนไม่ให้ไปกาหายน่ะจับดำเป็นกอพักนำน่ะปรีเนตกเมดิซินนังไม่ให้เช็คอัพไม่ให้ไปน่ะแต่บางมอดเธอไม่ให้ไปยำตึกใจกายไม่มันผมบันดอกอาจจะแน่ได้เพื่อเอายื้องกรอเสร็จแต่ไกลกลัวซะชื่อรำไรอันนั้นมุ้ยปัญหามุ้ยเตี้ยขยมจีน่ะเรียนมาจีวัดหนึ่งปีค้างอยู่แบบจนโรกางอีกเพื่อจนมันผมตาทักมุ้ยอ่ะนั่นลูกหูเมงลีก็เปลี่ยนเยอะนะตาปีตู้ดอทอมอ่ะยังสำเลียงรุ่นยังไม่เริ่มกระเรียนนั่งอ่อยเตยจีเวียงกับอ่อยเรียนปัญญาบัตรขาดบุญชนามจาวให้อ่อยลอยขาดไปเรียนอยู่ให้แต่เรียนปัญญาบัตรมูเทียดให้แต่เรียนปัญญาบามูเทียดปู่กายแต่เรียนปนแต่ก็ปู่กายเพลอละเงอมันจะไอเต้เกี่ยหายตามันต้องเรียน horizontal เกี่ยมันเอาเชิญจังเต้สมโตได้ก้นยมยิบเปียกกว่าจริงนะเกี่ยอ่อยเรียน verticalสำเลียงอามุดจะเอ่ยทะเลไว้อ่อยใบปมใบรูปปมมุดดำใบโจกใจมันแม่นอมในสไลสโบลอยกะให้อายุกาแต่เรียนบองลอยยี่ให้เก็บมือม้าเติมโมตนาเพียบเนี่ยคนจะมาเรียนปีปะหยาบัดนะคนยังมาใบปะหยาบัดอ๋อคุณจันจังคนบองปากกายติงสยาบัดแม่นผมอ่อยขมิ้นเทินจังนะบาทวิคาดโคตรอนาคตขมิ้นให้สำเลียงคะแนนตาเรื่องจำนี้นักเธอใหม่ให้เรื่องการเงี้ยเธอใหม่ให้ไปสำเพียงนักเธอใหม่ให้ไปแต่เนนนั่งเธอใหม่ปนดอกนี้อันปีกี่ฮาวตับ basic need basic fundamental basic การหลุดหลอให้ยื่นมวยเวงตื้อมาจำนวนน้อมคลุนตะโคดนะโดยชนะให้ยอมปีบะขนมกาโอเคหาตาปุ้ยบรมได้ยุบปัญญวันนี้อะไรสบอยุปัญญาเอือตัวตั้งกับนัดกึศมันดอแจมันบานหายคลาหานมันเฮียนโดยฉะนั้นหายสัตแต่เปลี่ยนเนี่ยปกายแต่โจรุ่มในขนมเสกหาสละทั้งไงติดได้ขมิ้นเปรี้ยสัมระกำซานซอเธอออยซอตั้งอารมณ์กายเธอออยนายดังกายคอมหายเธอออยจะล้อมทานดับเมียนวิสรูสรูบานนี่ฮะจะปัญหาถมนะออกคุณจรานดามใบโมตะนังเพียบต่อดองอูดองในกลัวสากยมนังมนุษย์เชียดหกแผ่น